사이렌 큐 체력 게임 두 마리까지밖에 없어요 몇 마리? 두 마리 두 마리 잡았다 만세 두 마리 잡았다 만세 한 마리 잡았다 두 마리 잡았다 만세 두 마리 왜 신정환 씨 잡았다 만세 만세 잡았다 만세 두 마리 왜 신정환 씨 나 왜 이래요? 납배를 한 마리만 낮출 수도 없고 정환이 때리면 안 돼서 한 마리만 낮춰 네 명하던지 정환이 때리든 알뜰가 벗는 사람 탈락 우리 빨리 빨리 끝내야돼 들리는 사람 탈락 신정환 씨 신정환 씨 틀림은 탈락이야. 틀림은 탈락이야. 틀림은 탈락이야. 틀림은 빼냐고. 틀림은 바로 빠져요. 야 이거 그 어렵다던 쥐돌이 서바이벌. 쥐돌이 서바이벌이 시작됐습니다. 아니 갑자기 왜 저분이 서바이벌이. 몇 마리. 한 마리. 잡았다. 두 마리. 잡았다. 저기 태진아 씨 나가요. 네가 왜 빨리 와. 그냥 나오세요. 몇 마리 불러야지. 두 마리. 두 마리 두 마리. 잡았다. 잡았다. 만세. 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 다섯 마리. 아 소름 돋지. 자 다시. 오웅대관 씨가 아직까지 더 나왔네. 이재용 씨 긴장되나 봐. 자 시작. 몇 마리. 몇 마리. 두 마리. 두 마리. 잡았다. 잡았다. 만세. 두 마리. 잡았다. 잡았다. 만세. 세 마리. 이상해. 아니 이거 다 못갈래요. 아니 이거 다 못갈래요. 계속 다 못갈래요. 네 마리 맞잖아. 네 마리. 네마리. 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 한 마리. 한 마리. 한 마리. 잡았다. 만세. 세 마리. 잡았다. 만세. 세 마리. 잡았다. 만세. 세 마리. 잡았다. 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 잡았다. 만세. 너 왜 이렇게 오래 따온하냐? 왜 이렇게 오래 따온하냐? 한참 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 맞아! 맞아! 참고란 수호님! 팀을 나눴죠? 이렇게 추석팀입니다 하나 둘 셋! 하나 둘 셋! 하나 둘 셋! 추석팀! 그렇죠 여러분들은 한가위 팀이겠죠? 하나 둘 셋! 한가위 팀! 그렇습니다! 그래서 대결을 펼칠 텐데 첫 번째 곡부터 선택을 해보도록 하겠습니다 자, 전혜빈 씨! 전혜빈 씨! 몇 번 하시겠습니까? 4번에서 외치시면 됩니다 4번이요? 4번 4번 다음 한참 해주세요 셰프 한참! 5번으로 원합니다 9번으로 와주셔서 정말 포함하고 동일한 게임 이건 도와주셔서 3번, 짠! 2번, 짠! 한참! 3번, 짠! 6번, 짠! 4번, 짠! 2번! 2번, 짠! 4번, 짠! 3번, 짠! 저 바람이 저 바람이 저 바람에 차트 한 잔 손에 들고 떠나야 하네 예정된 시간표로 떠나야 하네 너는 상행선 나는 하행선 열차에 몸을 싣고 떠나야 하네 차트 한 잔 손에 들고 떠나야 하네 예정된 시간표로 떠나야 하네 너는 상행선 나는 하행선 열차에 몸을 싣어다 사랑했지만 발길이 멀었다 이별의 시험 그대로 떠나야 했다 달리는 창 달리는 창 첫번째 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 1번 첫번째 첫번째 5 reaching 전 일어나면 돌아서서 울지 마라 눈물을 꺼둬라 내일은 내일은 또다시 새로운 바람이 불 거야 근심을 절어놓고 다 함께 근심을 절어놓고 다 함께 슬픔을 나누고 다 함께 슬픔을 나누고 다 함께 차차차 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 임재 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 이 점수 선택하시고요 10번이요 동반자 이 점수 선택을 이 오 영원히 병원 영원히 병원 당신은 나의 동반장 당신은 나의 동반장 영원한 나의 동반장 내 생에 최고의 선물 당신은 나의 동반장 영원한 나의 동반장 당신과 만남이였어 잘 살고 못 사는 거 타고난 발자지만 당신만은 사랑해요 영원한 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 동반자여 성도 씨에게 박수 한 번 주세요 성도! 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 15분이요 깜빡! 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 내 마음을 사로잡는 그대 쌈바 춤을 추고 화려한 눈빛 음악에 찾아 사랑해 어린 그대 사랑해 나의 동반장 신영아 진짜? 하! 하! 내 마음을 사로잡는 그대 쌈바 춤을 추고 있는 그대 왈로와 법이 음악에 취해 사랑에 취해 보낸 그대 사랑에 취해 사랑한다고 좋아 좋아한다고 음악에 붙여 지쳐버린 놈 내 마음을 사로잡는 그대 삼바 춤을 추고 있는 그대 음악에 젖어 사랑에 취해버린 그대 사랑 사랑한다고 좋아 좋아한다고 눈빛 하나로 몸짓 하나로 내 마음 사로잡는 그대 삼바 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 춤을 추고 있는 그대 삼바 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 사랑스러운 나의 그대 삼바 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 태진아씨 목걸이 잠깐만요 중간 점검 한번 해보도록 하겠습니다 우리 3개 그리고 추석팀 1개 정말요? 파이팅 한번 하시고요 분반하시고 파이팅 3개 파이팅 3번 열겠습니다 유행과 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 신나는 노래 나도 한번 불러본다 유행과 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 신나는 노래 나도 한번 불러본다 유행과 유행과 신나는 노래 나도 한번 불러본다 들어갔는데 오늘 하루 힘들어도 매일이 있으면 행복하구나 행복하구나 하우우! 오! 유olfаний 출연! 유명한 신나는 고의 유명한 노래 나만 한 번 Só個人 불러 온다 꿍꿍까지 딴 꿍꿍까지 자유 유행가 노래 가사는 우리가 사는 세상 이야기 오늘 하루 힘들어도 내일이 있으니 행복하구나 유행가 유행가 석을 뿐 노래 우려 희며 불러보자 유행가 유행가 신나는 노래 나아가고 한 번 불러본다 자랑할 때 유행가 노래 가사는 우리가 사는 세상 이야기 오늘 하루 힘들어도 내일이 있으니 행복하구나 유행가 유행가 서글픈 노래 나아가고 한 번 불러본다 나아가고 한 번 불러보자 11번 사랑해 사랑해 송대완 씨 뜨거죠? 나아가고 한 번 불러보자 나는 그대를 사랑했던 유행가 사랑했던 유행가 나는 그대를 사랑하고 있어요 좋아해서 미안해 좋아해서 미안해 좋아해서 미안해 나는 그대를 좋아하고 있어요 그대바라보 memory 그댈 바라보면 황홀해 그대 바라보면 행복해 그대 바라보면 행복해 아빠 할때 나는 그대를 Thinking 나은 그 나나가 werd 아, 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 아 아 좋아해서 미안해, 좋아해서 미안해 나는 그대를 좋아하고 있어요 이제 바라보면 해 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 됐어, 됐어 앞에가 전주야 그래, 앞에는 전주야 앞에 전주예요 음정대리스 속에서 사랑했어, 미안해 사랑했어, 미안해 사랑했어, 미안해 나는 그들이 사랑하고 있어요 좋아했어, 미안해 좋아했어, 미안해 좋아했어, 미안해 좋아했어, 미안해 사랑하는 그대를 좋아하던 너야 좋아하던 너야 그대 바라보면 황홀해 그대 바라보면 행복해 그대가 아파할 때 난 그만 울어버렸어 너의 슬픔 내 슬픔이야 너의 기쁨 내 기쁨이야 간절하게 길을 보게 되었지 내 손을 지켜달라고 땡큐 저기요 메달 소년 저게 메달 소년 메달 하나 배달이요 이쪽 이쪽 자 이렇게 주관 있게 3대3입니다 한가위에 이런 노래방 코너를 해보는 것도 재미지만 우리 성대관씨의 노래를 태진아씨가 태진아씨의 노래를 서른더씨가 서른더씨의 노래를 또 성대관씨가 하네 이런 모습 어디서도 볼 수 없는 몇 번이죠? 7번 7번 3번 8번 5번 9번 4번 어느 날 얼고 있네 비비한 불빛 아래 마주한 당신은 언젠가 어디선가 온 듯한 얼굴인데 무엇을 무엇을 아 안녕하십시오 민희 알아 민희 알아 민희 알아 고마워 희미한 불빛 아래 희미한 불빛 아래 희미한 불빛 아래 마주한 듯한 당신은 고향으로 고향으로 이름을 물어봐도 고향으로 잃어버린 이야기가 대답하지 않네요 바라보는 눈빛 모두놔도 나도 모르게 별로 나 세워라 어떤 무엇을 하며 어떻게 어깨 사랑을 물어도 대답 없이 토개 숙인 억경이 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 야 근데 아니 서른도씨가 완벽해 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 아 진짜 서른도씨가 완벽하게 부르셨어요 야 금메달을 혼자 2개씩 말이죠 내가 볼 땐 2006년 KBS 서인가요 가수왕은 서른도야 아 저 송정은씨도 계시는데 아 올해는 서른도야 무조건 서른도 아 올해 우리 안가도 퇴진하고 나가고 우리 서른도 꺼 서른도 쳐주러 아 넘버파이 넘버파이 야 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 아무나 하나 눈이라도 맞았어야지 만남의 기쁨도 이별의 아픔도 두 사람이 만든 것 하나, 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 하나 세, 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 세 아무 나무나 하나 몸이라도 마주쳐야지 만남의 기쁨도 이별의 아픔도 그 사람인 마핸들은 또 어느 세월에 끝난다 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 눈이라도 마주쳐야지 만남의 기쁨도 이별의 아픔도 두 사람이 만드는 걸 어느 세월에 너와 내가 만난 처음 하나를 죽일까 사랑은 아무나 하나 어느 나를 씻다고 했나 자, 조성수 팀 환경이 말해봐 환경이 팀 승리! 트로트 빅3 3인방 세 분에게 박수 한 번 주시기 바랍니다 이 부분이 이렇게 국민들에게 정말 이렇게 인기가 많고 영원한 사랑을 받는지를 오늘 하루 겪으면서 정말 몸소 느낀 것 같아요 링고! 맞습니다 KBS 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 한국방송 KBS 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 한국방송 한국국토정보공사 한국국토정보공사 들어가니까 모두 가능한